సో 3 ఇయర్స్ నుంచి వస్తున్నట్టున్నారు గదా! అరౌండ్. అవునవును సిస్టర్. రీడింగ్‌కి. సో నేను చెప్పినవి మీకు కరెక్ట్ అవుతున్నాయా? నా రీడింగ్ ఎలా అనిపిస్తుందో ఒక 1 మినిట్ ఫీడ్‌బ్యాక్ ఇవ్వగలరా? రికార్డ్ చేసుకుంటున్నాను. ఓకే సిస్టర్. అంటే 3 ఇయర్స్ నుంచి నేను మాక్సిమం మీరు చెప్పిన ప్రిడిక్షన్స్ అన్ని కరెక్ట్ అవుతూనే వస్తున్నాయి సిస్టర్ మీరు చెప్పినవే. ఓకే. అండ్ స్పెల్స్ కూడా మీరు చెప్పిన రెమెడీస్ ఇవన్నీ నేను చేశాను. దానివల్ల రిజల్ట్ కూడా చూసాను సిస్టర్. రిజల్ట్ కూడా చాలా పాజిటివ్‌గా వచ్చాయి సిస్టర్. ఓకే. అంటే నేను ఆహ్, చెప్పినవన్నీ మీకు కరెక్ట్ అంటే లైక్ రీడింగ్స్ ఎట్లా అనిపిస్తున్నాయి? అంటే అప్పుడప్పుడు మాక్సిమం నాకు ఓన్లీ కరెంట్ ఫీలింగ్స్ కోసమే వస్తారు గదా! నేను అవునవును చెప్పినవి సిస్టర్. అక్కడ మీకు రెసొనేట్ అవుతున్నాయా? అంటే బాగా మ్యాచ్ అవుతున్నాయి సిస్టర్ అవి. ఓకే. అంటే ఇప్పుడు మీరు సిట్యుయేషన్‌తో కూడా చెప్తున్నారు సిస్టర్. సేమ్ తన మైండ్‌లో ఎలా అయితే అనుకుంటుందో అదే ఎగ్జాక్ట్‌గా చెప్పడం నేను చూసాను సిస్టర్ మీరు చెప్పడంలో. ఓకే. అలా మీ రీడింగ్స్ కరెక్ట్ గానే ఉంటున్నాయి సిస్టర్.